คนตังหลาย ปะกั๋นช่วงตี้สอง ในรายก๋านสารธรรมยามแลง ในแลงวันนี้ ช่วงตี้สองก็เริ่มตั้งแต่ 4 โมงเป๋นต้นไป จ๋นเถิงเวลา 5 โมงแลงโดยประมาณ ดำเนินรายก๋านโดยอาตมาภาพ สามเณรรัก ปัญโญนันท์ ก็จะได้นำเอาสาระต่างๆ มาอู้มาจ๋าศรัทธาญาติโยมตังหลาย ทีนี้ก็อาตมาก็จะเอานิทานแถมเรื่องเนาะ ตะกี้เล่าเรื่องกระต่ายแสนกล อันนี้เป๋นนิทานปื๊นบ้าน ต่อไปจะเป๋นอมตะนิทานธรรมนะ เอาจากนิทานชาดก นิทานในธรรมมาเล่าพ่อง ก็เรื่องนี้เป๋นเรื่องของลูกศิษย์กับอาจ๋ารย์ เป๋นนิทานชาดกนะ แต่อาตมาลืมจื้อเปิ้น หัวข้อเรื่องเปิ้นว่าเรื่องอะหยังบ่ฮู้ อาตมาก็ลืมไปละ แต่อาตมาก็ว่าลูกศิษย์กับอาจ๋ารย์ อี้ก็แล้วกั๋น แต่งเรื่องหื้อเปิ้น ในสมัยตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา เปิ้นประทับอยู่ตี้พระเชตวันมหาวิหาร ยามนั้นภิกษุ 500 ต๋น ได้เจื้อกำพระเตวทัต เพราะว่าพระเตวทัตเนี่ย ปลุกปั่นอู้ว่า โอ้ ต้องถ้ามาตี้เฮานี่ บ่าเดี่ยวนี้เฮาจะเป๋นศาสดา เฮาจะเป๋นพระพุทธเจ้าองค์ตี้สองละเอกอะ ใผจะไปตี้เฮานี่จะได้อิทธิปาฏิหาริย์อย่างอั้นอย่างอี้ อู้ไป ตุ๊เจ้า 500 ต๋น ก็เจื้อกำนะ เจื้อกำพระเตวทัต ปากั๋นไปอยู่สำนักของพระเตวทัต จ๋นเถิงว่าพระอัครสาวกตึงสอง คือพระมหาโมคคัลลานะกับพระสารีบุตร ได้ไปตวยเอา ได้ไปตวยเอา ขณะตี้พระเตวทัตนอนหลับ พระอัครสาวกตึงสองก็ไปเกลี้ยกล่อม ไปอู้ตุ๊เจ้าตังหมดอะ 500 ปิ๊กมา ก็มาเข้าเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้า สุมาเน่อ ต้านอาจ๋ารย์สมุวิสุวัฒน์เน่อ อันเจเจบอกว่าภาพยูทูบค้าง สุมาเต๊อะ ขอบคุณครับ อันนี้ก็ ตุ๊เจ้า 500 ก็ได้ปิ๊กคืนมาสู่สำนักขององค์สมเด็จพระสัมมาสัมพุทธเจ้าตี้วัดเชตวันมหาวิหาร เมื่อเข้าเฝ้าแล้วองค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นก็ได้เล่าว่า เออ เธอตังหมดนี่นะ 500 ต๋นนี่นะ หนีเฮาไปบ่ใจ้เฉพาะจาตินี้ นี่ จาติก่อนเธอก็หนีเฮาไป หนีบ่หนีบ่ดาย ดูถูกดูหมิ่นเฮา ซึ่งเป๋นอาจ๋ารย์ของพวกเธอ ดูถูกดูหมิ่นเฮาสะปะสะปัน ขนาดเฮาหนีไปอยู่ตี้อื่น พวกเธอก็ยังตวยไปดูหมิ่น ตวยไปว่าหื้อเฮา องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ว่าเต๊อะ เปิ้นก็ตูนหิ คือฮับปากเหีย งับปากเหีย ตุ๊เจ้าตังหลายก็เลยทูลขออาราธนานิมนต์หื้อองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา เล่าเรื่องในอดีตจาติก่อน องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้เล่า อาตีเตกาเล ในกาละอันล่วงป๊นไปแล้ว สมัยนั้นเฮ เฮาได้เสวยจาติเป๋นอาจ๋ารย์ทิสาปาโมกข์ สำนักตักกศิลา นี่ มันตึงบ่ป๊นสำนักตักกศิลาเนี่ยเนาะ สมัยนั้นถ้าจะเป๋นวิทยาลัย จะเป๋นสถาบันใหญ่ทีเดียวนะ สำนักตักกศิลานี่ เพราะว่ามีตึงวิชาคาถาอาคม วิชาหนังสือหนังหา วิชามวย วิชามวย วิชาหยังสะปะ ในสำนักตักกศิลาแห่งนั้น ทีนี้อาจ๋ารย์ทิสาปาโมกข์เนี่ยก็มีลูกศิษย์ลูกหา มาจากบ้านน้อยเมืองใหญ่ เป๋นลูกกษัตริย์พ่อง เป๋นลูกจาวบ้านพ่อง ลูกเศรษฐีพ่อง เนี่ยกะ ได้ 500 เขาก็มาเฮียนกับอาจ๋ารย์ทิสาปาโมกข์ พอเฮียนได้บ่เต้าใด เขาก็เลยมาปรึกษากั๋น มาปรึกษากั๋นว่า เฮ้ หมู่เฮานี่นะ อาจ๋ารย์แต่งมาสอนเฮา แต๊ๆ อาจ๋ารย์ก็บ่ฮู้ แต่งมาสอนเฮา อู้ เฮาเป๋นเผียวลูกเศรษฐีปู้น เออ เฮาก็เป๋นเผียวลูกกษัตริย์ปู้น แหม อาจ๋ารย์เฮาเนี่ย สอนเฮาบ่ได้ บ่ใจ้มีความฮู้หยัง ถ้าจะอู้แล้วเฮามีความฮู้กว่าอาจ๋ารย์ อาจ๋ารย์เยียะใดได้ เฮาก็เยียะได้ แค่นี้บ่ต้องมาสอนก็ได้ แหม อู้กั๋น เออ เนี่ยเปิ้นว่าศิษย์คิดล้างครูเนาะ กำโบราณเปิ้นว่าศิษย์คิดล้างครู อาจ๋ารย์เฮียน อาจ๋ารย์แต่มาสอนบ่ได้ สอนเฮาบ่ได้ ขนาดปฏิบัติยังบ่ได้เลย แหม ว่าไปต่างๆ นานา ทีนี้อาจ๋ารย์ทิสาปาโมกข์เปิ้นก็มา เอ๊ะ ลูกศิษย์ลูกหาเฮานี่ มันอย่างใหญ่ บ่าเดี่ยวนี้เขาดูถูกเฮาเถิงขนาดนั้นเลยกา ถ้าเฮาจะยับเขามาเฆี่ยน ก็จะเป๋นบาปเป๋นก๋รรม จะด่าเขาก็เป๋นบาปเป๋นก๋รรม อย่ากั๋นนั้นเลย เฮาควรปลีกวิเวกหนีไปอยู่ตี้อื่นจะดีกว่า หนีไปอยู่ตี้อื่นจะดีกว่า ยามนั้นอาจ๋ารย์ทิสาปาโมกข์ก็ได้หนีจากลูกศิษย์ตังหลาย ไปนั่งพักอยู่ตี้ต้นบ่าตาน ต้นพุทราน่ะเนาะ ภาษาภาคกลางเขาว่าต้นพุทรา บ้านเฮาเขาว่าบ่าตาน หน่วยบ่าตาน ถ้าภาษาอีสานก็เอิ้นบักทัน ภาษาอีสานเปิ้นก็เอิ้นบักทันนั่นนะ เปิ้นฮ้องบักทันนั่นน่ะ พุทราน่ะ เปิ้นก็ไปนั่งอยู่ตี้ต้นบ่าตาน พักผ่อน ก็ปอสบายใจ๋ แต่ว่าพวกลูกศิษย์ตึง 500 เนี่ย ก็ยังบ่วาย อาจ๋ารย์ไปอยู่ตี้ไหนเขาก็ตวยไปว่า ตวยไปดูถูกดูหมิ่นอาจ๋ารย์ ด้วยถ้อยกำต่างๆ นานา ขณะตี้อาจ๋ารย์ทิสาปาโมกข์ไปนั่งอยู่ตี้ต้นบ่าตานนั้น หมู่ลูกศิษย์ 500 เนี่ย ก็ปากั๋นไปตี้ต้นบ่าตาน เมื่อไปแล้ว ไอ้หัวโจกมันมีเหรอ ไอ้คนหัวโจกมันมีอะ เข้าไปนั่ง เข้าไปตี้ต้นบ่าตานก็ สูเขาว่าจะใด บ่าตานนี่นะ ต้นแต๊ต้นว่า ผ่อหน่วยมันเหรอ บ่าลอนพรแผน หน้ามีดฟัน เอ๊ะ ก็นั่นนะกะว่านะ แต๊นะ หมู่นั้นก็ผสมโรงกั๋น แต๊นะกะ ต้นใหญ่เป๋นท่า แต่หน่วยบ่าลอดปอดแปด ไปบ่ปอ นั่งอยู่หั้นกกงก อาจ๋ารย์ทิสาปาโมกข์ก็เหลือตี้จะอดกับลูกศิษย์ ก็เลยถามว่า อะหยังบ่านี้ บ่าหมู่นี้ บ่าตานหยังนั่งกกงกบ่า เออ สรุปแล้วสูว่าหื้อใผ ก็บ่ได้ว่าใผลู เออ ผมจะว่าใผลู ผมว่าต้นบ่าตานปู้น มันบ่เกี่ยวหยังกับอาจ๋ารย์ ก็แล้วบ่าตานเนี่ยใดนั่งกกงก นั่งกกงกก็กูนี่ไง เออ สูเขาหมายความว่าอย่างใด ก็บ่ได้อย่างใดนี่นะ มานี่ มานี่ มานั่งนี่ สูว่าสูมีความฮู้กว่าอาจ๋ารย์ แม่นก่อ แม่น ผมเขานี่มีความฮู้ อาจ๋ารย์แค่สอนบ่ได้ ผมเขามีความฮู้กว่าอาจ๋ารย์นำก่อน อาจ๋ารย์เฮียนอย่างใด ผมก็เฮียนอย่างใดทั้งนั้นน่ะ เอาอย่างอี้ แล้วเธอเขามานั่งตี้นี่ แล้วเธอบอกว่าหน่วยบ่าตานเนี่ย มันบ่มี มันมีหน่วยน้อยแม่นก่อ แม่น อาจ๋ารย์เปิ้นก็เลยเนรมิตหื้อหน่วยบ่าตานเนี่ยหล่นใส่หัวเขาคนปกคนปัก อะลาหัว เออ เนี่ย ถ้าเธอจะเอาหน่วยใหญ่มอกบ่าเต้านี่กะ เกิดมันหล่นมาอย่างใด ก็หัวผมเขาก็เหลวหมดอะกะ ก็นั่นไง อันนี้มันสมดุลกั๋น มันหน่วยมาอย่างอี้ เถิงมันหล่นมา มันก็ถูกหัว มันก็เจ็บมาอี้ แต่ถ้ามันหน่วยเกินกว่าตี้เธอเขากำหนด มันก็ไปมีอะว่าหัวเธอเขาจะเหลือก่อ อ้าว แล้วเธอเขาบอกว่าเธอเสมือนอาจ๋ารย์ได้ เธอลองบวกลบคูณหารอะหยังมาลอ แล้วเธอลองแสดงอิทธิฤทธิ์ตี้อาจ๋ารย์สอนน่ะ ได้ก่อ อ้าว ปรากฏว่าลูกศิษย์ตึง 500 เนี่ย บ่ได้สักคน ทำอะหยังเหมือนตี้อาจ๋ารย์ว่ามาบ่ได้สักคน คือได้เฮียนมาแล้วแต่ยังบ่ได้ปฏิบัติ ก็ถือว่าตั๋วเก่าเก่ง อาจ๋ารย์ทิสาปาโมกข์ก็เลยหื้อโอวาทว่าเนี่ย เธอเขายังบ่เข้าขั้นเลย แค่มาอยู่บ่เมินบ่นานก็กึ๊ดว่าตั๋วเก่าเนี่ยได้แล้ว จบแล้ว เฮียนได้แล้ว ไปบ่ปอมาดูถูกดูหมิ่นเฮาซึ่งเป๋นครูบาอาจ๋ารย์ จ๋ำไว้นะ ต่อไปจะไปเยียะอย่างอี้แถม เออ ในตี้สุด ลูกศิษย์ตึง 500 เนี่ย ก็ไปขอสุมาอาจ๋ารย์ด้วยข้าวตอก ข้าวตอกเต๋มเกวียน เตียนเล่มหมื่น โด กำว่าข้าวตอกเต๋มเกวียนนี่ก็คือว่าเอาข้าวตอกเนี่ยมาลำล้อนึ่ง ลำล้อเกวียนนี่นะ ล้องัวนี่นะ แล้วก็เตียนเล่มหมื่น โด จะเต้าใดบ่ฮู้ มันต้องถามหามันละ เตียนเล่มหมื่น แล้วก็เอามาวางต่อหน้า ปากั๋นขอขมาอาจ๋ารย์ตี้ได้ดูถูกดูหมิ่นอาจ๋ารย์ ตั้งแต่อั้นมาเขาก็เลยบ่ว่าหยังอาจ๋ารย์แหนมละ ขอสุมาแล้วก็ขอเฮียนศิลปวิชา พ่องก็จะเฮียนมวย พ่องก็จะเฮียนมวยแบบจีน พ่องก็จะเฮียนมวยไทยเนี่ย พ่องก็จะเป๋นไอ้หนุ่มพันมือ ไอ้หนุ่มพันมือ พ่องก็ขอวิชานั้นวิชานี้ พ่องก็ขอวิชาถอดหัวใจ๋ พ่องก็ขอวิชาหนังสือหนังหา แต่ละคนก็เฮียนไปเมื่อจบ เนี่ย ศรัทธาญาติโยม ความฮู้เปิ้นบอกว่าอย่างใด กำโบราณเปิ้นว่า เสียมบ่คม หื้อใส่ด้ามหนัก เสียมบ่คมใส่ด้ามหนัก ใส่หื้อมันหนักๆ ก็คือเวลามันบ่คมก็เอาด้ามหนักๆ เข้าใส่หื้อมัน มันจะคุดบึบ ความฮู้บ่นัก หมั่นศึกษา ความฮู้ยังมีบ่นักเตื้อ หมั่นศึกษาเอา เออ หมั่นศึกษาเอา นี่ ศรัทธาญาติโยม อันนี้เป๋นกำตี้อาตมาได้นำเอามาเล่าเนาะ เล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น เป๋นนิทานก้อมนะ เป๋นนิทานบ่ยาว แล้วก็เอาแหมสักเรื่องบ่ เอาแหมสักเรื่องบ่ วันนั้นอาตมาก็เอาเรื่องส่วนแบ่งตี้ไม่เป๋นธรรมเนาะ เล่าหื้อฟังละกำอะ วันนี้บ่เล่าละ เรื่องตี้ตุ๊เจ้า ตุ๊เจ้าไปแบ่งผ้าเปิ้นนะ บ่เล่าละ วันนั้นเฮาเอาไปเล่าแล้วนี่เนาะ เฮาไปเล่าเหียแล้วนี่ วันนี้ก็จะเอาเรื่องคนขายเหล้าดีกว่าบ่ เรื่องคนขายเหล้า ในสมัยตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเนี่ย เปิ้นประทับอยู่ตี้พระเชตวันมหาวิหารเหมือนกั๋น ยามนั้นก็มีเศรษฐีคนนึ่งเข้าไปเฝ้าพระพุทธเจ้า บอกว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่าเดี่ยวนี้ข้าพระองค์เนี่ย ล้มละลายเพราะคนคนเดียว เยียะหยัง เอา ข้าพระองค์เนี่ยมีอาชีพขายเหล้า มีอาชีพขายเหล้า แล้วทีนี้ปรากฏว่าเหล้าของข้าพเจ้านี่ตี้อันเปิ้นมากิ๋นนี่นะ ข้าพเจ้ามีสูตรของข้าพเจ้า แต่วันนั้นเนี่ย ข้าพเจ้า หรือว่าข้าพระองค์บ่ได้อยู่ เมื่อข้าพระองค์บ่อยู่ก็เลยละหื้อคนใจ๊คนนึ่งขายเหล้าแตน ปรากฏว่าพอข้าพระองค์ปิ๊กมา ลูกก๊าหายหมด ถามว่าเยียะหยังลูกก๊าเถิงหาย คนขายเหล้านะก็บอกว่า ป้อนาย ผมหันว่าคนตี้มากิ๋นเหล้ากับป้อนายกู้เตื้อนะ พอเขากิ๋นแล้ว เขาก็เคี้ยวเกือตวย ผมก็เลยว่า เอ๊ะ ป้อนายเนี่ย ถ้าจะใส่เกือน้อย ผมก็เลยเอาเกือเนี่ยใส่เหล้า ตองไหนก็สองกำ สองกำ ไปมี ลูกก๊าหายหมด บ่าเดี่ยวนี้ข้าพระองค์ล้มระเนระนาด เออ ไปหันเปิ้นเคี้ยวเกือเนาะ อันนี้มันจะด้วยเหตุผลกลใดก็บ่ฮู้นะ เปิ้นกิ๋นเหล้ากับป้อก๊า เปิ้นกิ๋นเหล้ากับป้อก๊าเหล้า แล้วเปิ้นกิ๋นเหล้าแล้วเปิ้นเคี้ยวเกือตวยเนาะ ไอ้หมอนี่มันก็กึ๊ดว่า เอ๊ะ มันคงจะจ๋างเกือเอ๊ะเนาะ ก็เลยเอาเกือเข้าใส่ ตองไหนก็สองกำ ตองไหนก็สองกำ ไปมี ลูกก๊าหายหมด เอา ข้าพระองค์จะเยียะหยังได้อี้ล่ะ ป้อก๊าเหล้าคนนั้น เศรษฐีป้อก๊าเหล้าก็ไปเล่าหื้อ ไปเล่าหื้อพระพุทธเจ้าหื้อได้ฟัง พระพุทธเจ้าเปิ้นก็บอกว่า เออ ปู่เศรษฐีเฮ้ย กี่จาติกี่จาติเธอก็บ่จ๋ำเนาะ จาติแล้วก็เป๋นอย่างเอี้ยนะ จาติแล้วนะ จาติแล้วเธอก็เป๋นอย่างอี้ แล้วเธอบ่จ๋ำ นี่ล่ะ โห จาติแล้วข้าพระองค์ก็มีอย่างอี้กาพระเจ้าข้า มี แล้วองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เล่าหื้อฟัง ว่าในปางก่อน ในอดีตจาติก่อน เฮาก็ได้เสวยจาติเป๋นเศรษฐีคนนึ่ง แล้วก็มีป้อก๊า มีป้อก๊าเหล้าเนี่ยมาขอเจ้าสถานตี้ มาขอเจ้าตี้บ้านนี่เต๊อะ มาขอเจ้าบ้านเปื้อเอาเป๋นตี้ขายเหล้า โอ้โห อันเหล้านี่มันก็มีแต่เจ้นบ่เนินเถิๆ เนาะ มันเป๋นจาใด เฮาเป๋นเศรษฐีคนนั้น เพราะว่าป้อก๊าคนนั้นกับเฮาเนี่ยเป๋นเปื้อนฮักกั๋น ป้อก๊านั่นก็เลยบอก โอ้ เปื้อนเหย เฮาขอเจ้าตี้ขายเหล้าได้ก่อ ทั้งๆ ตี้เฮาเนี่ยบ่กิ๋นเหล้า แต่ในเมื่อเปื้อนเฮามาขอเจ้า เฮาก็บ่ขัดข้อง ก็หื้อเจ้าไป โดยตี้เฮาก็ตึงบ่ไปยุ่งบ่ไปเกี่ยว สหายของเฮานั้นขายเหล้า แล้วก็มีคนใจ๊คนนึ่ง จื้อว่าโกณฑัณฑ์ เจ้าโกณฑัณฑ์นี่ก็ขาย มีหน้าตี้ผ่อกอย บ่หื้อขายเหล้า เพราะว่าเจ้าโกณฑัณฑ์นี่เป๋นคนบ่เต๋มบาตร เออ นั่น เจ้าโกณฑัณฑ์นี่เป๋นคนบ่เต๋ม เป๋นคนเกิ่งดีเกิ่งฮ้ายอะ คันจะหื้อว่า จะหื้อขายเหล้าก็กั๋วว่าจะไปทำผิดสูตร ทีนี้เปื้อน คนขายเหล้าคนนั้นก็มีหน้าตี้ขายเหล้า คนก็มาติดใจ๋ในฝีมือปรุงเหล้าของป้อก๊าคนนั้น ป้อก๊าคนนั้นก็ โอ้ มีเงินเข้า มีเงินเข้ามาแลงละหลายๆ บาท แลงไหนก็ได้เงินหลายๆ บาท เพราะว่ามีคนมากิ๋นเหล้า คนนั้นก็ติดอกติดใจ๋ แต่ว่าเปิ้นจะปรุงเนี่ยมันมีสูตรของเปิ้น เมื่อกิ๋นเหล้าแล้วเขาก็จะปากั๋นเกี้ยวเกือ เกี้ยวเกือไปตวย ทีนี้ก็ บ่าโกณฑัณฑ์เนี่ย มันก็มาผ่อ ลักผ่อตวยลอ ลักผ่อเจ้านายมัน ลักผ่อเจ้านายมาขายเหล้า มันก็ไปสังเกตว่า เอ๊ะ เขากั๋นกิ๋นเหล้าแล้วก็มาเกี้ยวเกือ กิ๋นเหล้าแล้วก็เกี้ยวเกือ แสดงว่าเจ้านายจะต้องใส่เกือลงไป เจ้านายจะต้องใส่เกือลงไป เออ ขอเฮาได้มีโอกาสขายเหล้าเต๊อะ เฮาจะทำหื้อสุดฝีมือไปเลยอี้ลอ ไอ้โกณฑัณฑ์นี่นะ มันก็ได้ว่าไป ทีนี้ปรากฏว่าวันนึ่ง คนขายเหล้าเนี่ยติดธุระ ติดธุระจะไปประชุมตี้อำเภอ พอไปประชุมแล้วจะต้องไปนอนอยู่ประมาณ 3 คืน ไปนอนแฮมแก๋มมื้ออยู่ประมาณ 3 คืน แล้วจึงจะปิ๊ก ก็เลยฝากหื้อไอ้โกณฑัณฑ์เนี่ย ว่าโกณฑัณฑ์ ชิงขายเหล้าหื้อกูกำเน่อ นี่นะ ครับ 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 อี้ลอ หื้อใจ๊ฝีมืออย่างอี้ อย่างอี้ อย่างอี้ ใจ๊ฝีมืออย่างอี้ อย่างอี้ ก็เลยบอกหื้อมันไป เนื่องจากว่าโกณฑัณฑ์เนี่ยเป๋นคนตี้บ่เต๋มบาตร อย่างตี้ว่าไปตะกี้ อันนี้บ่ใจ้อาตมาว่า อันนี้ในธรรมเปิ้นว่าเลยนะ ในนิทานธรรมเปิ้นว่า บ่ใจ้อาตมาว่านะ ทีนี้เมื่อป้อก๊า หรือว่าคนขายเหล้าได้บอกสูตรหื้อไอ้โกณฑัณฑ์แล้ว ไอ้โกณฑัณฑ์มันก็ เอ๊ะ ถ้าคนมากิ๋น เขาก็เกี้ยวเกือ แสดงว่าเจ้านายจะต้องใส่เกือไปตวย มันก็เอาเกือเนี่ยเทเข้าใส่เหล้า กำนึ่ง กำละ 1 ทะนาน 1 ทะนานก็ 1 ตางอะ ศรัทธาญาติโยม ใส่เกือ ตองไหนใส่เกือไปตางนึ่ง ตองไหนใส่เกือไปตางนึ่ง เออ ต๋ายแล้วค่ะ ใส่เกือกำตางกำตาง ทีนี้ปรากฏว่าลูกก๊าไปจิมเหล้า อ๋อ อันนี้ยังบ่ใจ้สูตรตึงวันนี่ ปากั๋นหายไปหมด ทีนี้ป้อก๊าขายเหล้านี่ เมื่อประชุมเสร็จ ปิ๊กมา อะหยังหันบ้านโล่งลึ้ง ก็เลยถามว่า ไอ้โกณฑัณฑ์ เนี่ยอย่างใดเนี่ย บ่าเดี่ยวนี้ ลูกก๊าเฮาไปไหนหมด ก็บ่ฮู้นะเจ้านาย เขาหนีไปหมด ก็เลยถามว่า คิงเยียะจาใด คิงเยียะจาใด วิธีปรุงเหล้าอะ คิงทำต๋ามตี้ป้อนายบอกก่อ ผมหันเขามากิ๋นเหล้าเมื่อใดเขาก็เคี้ยวเกลือไปตวย ผมก็เลยกึ๊ดว่าป้อนายคงจะใส่เกลือลงไป ผมก็เลยเอาเกลือใส่ลงไปตองนึ่ง ตองนึ่งผมใส่เกลือไปตางนึ่ง ตองนึ่งผมใส่เกลือไปตางนึ่ง ป้อก๊า ไอ้โกนทาน ธัมโม สังโฆ แปดโค เก้าโค เปิงมันหนีหมด เปิงลูกก๊าหนีหมด เอ้ย เอาคนผีบ้าผีบิดมาขายเหล้า เปิงแล้วบ่าเฮ้ย องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็เลยบอกว่า ป้อก๊าคนนั้นก็คือเธอ ส่วนว่าไอ้โกนทานในจาตินี้ก็คือคนตี้เธอหื้อไปขายเหล้านั่นแหละ ส่วนว่าเศรษฐีนั้นก็คือเฮาพระตถาคตในกาลบัดนี้ อันเล่าเล่ายายานี่มันก็มีแต่เจ้นใดอะเนาะ เออ ศรัทธาญาติโยมเหย เล่าไปเล่ามากะยาเนาะ เออ ในเมื่อสมมุติว่าเฮาไปใจ๊คนนะ ใจ๊คน เออ เฮาก็ต้องดู เออ ดูคนเหียก่อน ใจ๊คนผิดก็ยุ่งนะ อย่าง เดี๋ยวจะอย่างป้อก๊าขายเหล้าเนี่ยเนาะ เออ เล่นเอาเกลือเข้าใส่กำตางอะ ไปมีลูกก๊าหนีวุ่นๆ เออ เปิ้นเล่ามา อาตมาก็เอาเล่าไปอะเนาะ ศรัทธาญาติโยม เปื้อรอเวลาตี้เฮาจะเปิดสาย ก็เดี๋ยวอาตมาจะเปิดสายหื้อศรัทธาญาติโยมได้อู้ได้จ๋ากั๋นเนาะ เออ วันนี้นิทานก็บ่ม่วนเต้าใดนะ แต่เล่าหื้อกั๋นฟังเอาม่วนเอางันก็ปอละ ศรัทธาญาติโยมเหย วันนี้ก็เดี๋ยวอาตมาจะวางสายหื้อศรัทธาญาติโยมได้โทรอู้กั๋นเต๋มตี้เนาะ บ่าเดี่ยวนี้เนี่ยก็ 4 โมง 28 นาที อ้าว ใผจะโทรหาอาตมาต๋อนนี้ อาตมาวางสายหื้อละเนาะ 4 โมง 27 อยู่ 0892140135 0892140135 9053 จากตางใด เจริญปอน ครับ ไหว้สาครับ อ๋อ ตุ๊ปี้โอม ไหว้สาครับ ครับ ว่าจะใดครับตุ๊ปี้ ฟังชัดเจนไหมครับ ชัดเจนเนาะครับเนาะ เป็นกำลังใจให้พระอาจารย์นะครับ อันตุ๊ปี้ฟังตางเฟซบุ๊กกาว่าฟังวิทยุครับ ฟังวิทยุครับ อ๋อ วิทยุเนาะ 98 เนาะ ครับ 98.75 ครับ ครับผม ไปฉีดยาวัคซีนกำลังมาเลยครับ โอ้ เปิ้นได้ไปฉีดแล้วนะ ครับ ครับ ครบสองเข็มแล้วครับ เป๋นก๋ำลังใจ๋ เป๋นก๋ำลังใจ๋ตุ๊ปี้นะครับเนาะ ครับผม ครับ ครับผม กราบไหว้สาครับ กราบไหว้สาครับ ตุ๊ปี้โอม ท่านกฤษกร กิติรัตนเมธี มาแล้ว ผู้หญิงไทยหัวใจเพชรมาแล้ว ไหว้สาได้เน้อ เน้อ ครับ มาแล้วเน้อ หญิงไทยหัวใจเพชรมาละ เจ้า ชัดเจนเน้อ เน้อ ครับ โอ้ ม่วนดีแต๊นิทาน กู้เรื่อง กู้เรื่อง เน้นเข้าท่าดี เอาเหล้า เจ้า เอาเกลือเข้าใส่กำตางอะ ก็เต็มหมด ลูกค้าหายหมดแล้วกั๋นเนาะ เออ ลูกค้าหายหมดอะ เปิ้งใผจะมากิ๋นแหมเนาะ เอาเกลือเข้าใส่กองละตางอะ แต่มันเน้นแต่อะ เอาสินะ ของเค็มอะเธอ มันหัน เสียใส่เหล้าเนาะ มันก็เค็มจ้ะ มันหันเปิ้นกิ๋นแล้ว พอเปิ้นกิ๋นแล้วเปิ้นเคี้ยวเกลือ มันก็ว่า เอ๊ะ เปิ้นหื้อจ๋างเกลือ แล้วเอาลักเอาเข้าใส่ เวลาตี้เขากิ๋นเหล้าเขาเอาแก้มส้มกั๋นเนาะ เออ นั่นกะ อ๋อ นั่นกะ มันไปหันเปิ้นอย่างอั้นน่ะกะเนาะ เออ เจ้า เน้นหื้อก๋ำลังใจ๋เน้นเน้อ ครับ ขอบคุณแม่เพ็ญเน้อ เน้อ วันไหนอะ มีนี่อะ ฮะ ตะกี้สะดุ้งกะ เออ สะดุ้ง เจเจเล่นเด้อ เออ มีก๋ำลังใจ๋เด้อ เดินทางปลอดภัยชัดเจนนั่นเองเด้อ ไหว้สาเจ้า ครับ ขอบคุณแม่เพน แม่เพน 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 แม่ไอ้เนก คนสู้ชีวิต มาละ หญิงไทยหัวใจ๋เพชร 9948 จากตางใด เจริญปอน กราบไหว้สาลูกเณรเจ้า โอ้ จากตางใดนี่ แม่พรป่าเส้า แม่พร เจ้า แม่พรเนาะ โอ้ เอ๊ะ ว่าจะหื้อแม่พร จ๋ำได้ละก้าเจ้า ได้ก่ะ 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 ได้แล้ว ได้แล้ว โอ้ ลูกเณร ฮะ นิทานช่วงแรกเลยนะ ฮะ กระต่ายแสนกลน่ะ ปิ๊นฮู้ว่ามันมีลูกคันธะ เออ เออ นะก่ะ มันไปเขตไปฮ้องอย่า เขตไปฮ้องปื้นหวังขามันอย่า เออ ก่ะ เขตฮ้องก็ตึงฮู้ อันนี้ก็อันธะฮ้องอีก เออ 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 มันไปนั่งไงอย่า มันนั่งโขบไปอย่า เขตไปฮ้องปื้นตัด หั้นน่ะ แงบๆๆ มันก็ เออ มันจะฮ้องยังไงวะ เดี๋ยวอันไปฮอดว่า เอ๊ะ กระต่ายมีลูกอันธะปิ๊นว่ามีนะ ได้ยิน ได้ฮู้เดี๋ยวนี้เจ้า อ๋อ แต่มันมีอยู่กัน ครับ กำแยงพอสักเตื้อนะเจ้า วันพูก วันพูกก็มา วันพูกก็ แต่มีเมนูเด็ดๆ เนี้ยก็ว่าไปเน่อ พูกนะ จ้า พูกปะกั๋นเน่อ พูกปะกั๋นเน่อ จ้า 104 104 ถ้าฟ้าบ่าคะแล่มนะ ถ้าฟ้าบ่าคะแล่มนะ จ้า ถ้าฟ้าคะแล่มก็ เออ มันได้จัดเน่อ โอ้ มันตึงมีเตอ เมื่อคืนน่ะมีอะ ก็มันบ่าคะแล่ม ช่วงนี้ก็ดักแซ็บอยู่นี่ แดดแตงแพงอยู่เจ้า ครับ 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 ขอหื้อปิ๊นอั้นเนาะ ขอหื้อปิ๊นอั้นเนาะ จ้า ครับ เจ้า กราบไหว้สาลูกเณรเน่อ ก๋ำลังใจ๋เน่อ ครับ เจเจเตยเจ้า ครับ ขอบคุณเน่อ ไหว้สาเจ้า ครับ ขอบคุณแม่พรป่าเส้าเน่อ แม่พรมาแล้ว มีไหน ยายพร ยายพร มีไหน เจริญปอน กราบไหว้สาเจ้า พระเณร โทรมาจากวังลิกามเจ้า แม่สายทอง เจ้า ฟังแต่แรกแล้ว ฟังแต่แรกเนาะ บารมี 30 ตั๊ดก็สวดไปเน่อ ครับ น้ำมนต์ก็เหลือเกิ่งขวดอยู่ เหลือเกิ่งขวดเนาะ น้ำมนต์ก็ได้ทุกอาการเลย นะกะ คืนบึ้กก็เอาตี้หลวงพ่อแถม เออ น่า เอาเต็มตี้จะกิ๋นน้ำมนต์นี่ น้ำมนต์นั่นเนาะ เดี๋ยวนี้ปวดคอนี่อย่างไรมันนอน เติมไว้เลย ได้อย่างไรเนี่ย หมอนคงเปลี่ยนเพิ่นว่านั่นแหละ เออ เติมไว้เลย บึ้นถ้าเอาตี้หลวงป้อ เจ้า ครับ ให้ก๋ำลังใจ๋เน่อ ชัดเจนดีนะเจ้า ครับ ขอบคุณ เจ้า แม่ กราบไหว้สาเจ้า สายทอง แม่สายทองเนี่ย ปี้สาวของไอ้นัท ปี้สาว ปี้สาว เจริญปอน กราบไหว้สาเจ้าลูกเณร แม่สีทอน เจ้า เปรมจิต ติดหลุด ติดหลุดสองเตื้อแล้วนะ ติดหลุด ติดหลุดแถมว่า เจ้า ดู ติดหลุด ติดหลุด เออ เนาะ ฟังแต่เจ๊าแล้วแม่ลูกเณรม่วนดีแต๊ นิทานเรื่องใดก็ม่วนหมดอะ เรื่องเล่าซ้ำดีซ้ำม่วนแต๊ เออ น่ากะ เรื่องเล่าซ้ำเน็ตนะ ใส่เสื้อเป๋นตางเป๋นตาง แล้วได้ เออ เอาเสื้อใส่เป๋นตางอะ ไปมี เปิ้นไปหมดอะ ลูกค้าหายหมด ลูกค้าหายหมด เจ้า แม่ บัดเดี๋ยวนี้แม่สีทอนอยู่อันตี้นี่กะ ตี้หนองบัว ก็ว่าตี้แม่ของนี่ หนองบัวเจ้า หนองบัว หนองบัวสมุทรปราการเจ้า อยู่หนองบัวเนาะ เจ้า ชัดเจนดีเจ้า ครับ ขอบคุณแม่สีทอน เจ้า สาธุเจ้า อยู่ดีมีสุขเน่อ แม่สีทอนเปรมจิต เออ เปิ้นก็ได้เสียบุพการี เสียแม่เปิ้นเนาะ 92643653 โยมปี้พิสมัยมาแล้ว โยมปี้พิสมัยมาแล้วเน่อ เออ ปี้ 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 ติดแล้วโยมปี้ เออ เปิ้นใจ๊หลายเบอร์ เจ้า ครับ ได้ยินปู๊นน่ะ มันติดปู๊นน่ะ ติดปู๊น ว่าแล้ว เขาได้ยิน 65386 มันอยู่ปู๊นแล้วนี่ ก็บ้านเฮาจะมากดเครื่องใหม่เนี่ย อ๋อ เจ้า มากดเครื่องใหม่ มันบ่ค่อยชำนาญจ้ะเนาะ ยังบ่ค่อยชำนาญเตื้อเนาะ ค่อยชำนาญแต่นะ มันได้ใหม่อยู่ อ๋อ ได้ใหม่อยู่ อันดีแล้วก้า ตะกี้ได้ยินเจเจว่าเสียงมัน ตะกี้บ่เต้าใดอีก อ๋อ อาจ๋ารย์โทรไปหาอาจ๋ารย์ เปิ้นบอกว่าเป๋นต้าอินเทอร์เน็ตตังปู๊น อ๋อ มันเป๋นต้าอินเทอร์เน็ตนี่ ครับ ครับ เพราะว่าส่งมาตึงภาพตึงเสียงเนาะ ครับ ถ้าฟังจากวิทยุเนี่ย มันจะชัดเจน แต่ถ้ามาจากอินเทอร์เน็ตมันสะดุดเจ้า อ๋อ บ่เป๋นหยังเนาะ ผ่านเครื่องหูแล้ว แล้วก็เปิ้นก็แป๋งหื้อก็ดีละ ครับผม พอดีก็อู้กับเปิ้น เปิ้นว่า ดีหรือยัง ดีหรือยังเนี่ย แล้วก็ส่งสัญญาณหื้อกั๋นตลอดเนาะ ครับ เพราะว่าเฮาก็จะแจ้งหื้อเปิ้นฮู้ตวยอะเนาะ ครับ ว่าตังเฮาหรือว่าตังเปิ้นเนี่ยเนาะ ครับผม เจ้า สวัสดีเจเจเนาะ ครับ สวัสดีเหมือนกั๋น เจ้า จะกิ๋นแมงมันเถื่อเนาะ แมลงนี่นะ ครับ ครับ เจ้า สวัสดีเจ้า ครับ สวัสดีครับ ผม โยมปี้พิสมัยมาแล้วเน่อ พวกปี๋หน้าเน่อ เปิ้นจะมีผ้าป่า ปี๋ 65 วันตี้ 9 มกรา 65 เน่อ เจ้า แม่พลอยฟังตั้งแต่เปิดรายการเนี่ยนะ อ๋อ ตั้งเปิดรายการตะกี้เนาะ เจ้า อันเมื่อวันอังคารแม่พลอยก็ฟัง แต่ทีนี้อันโทรศัพท์มันโทรบ่ได้ เพราะว่าฟ้ามันฮ้องตังบน แต่สถานีวิทยุมันใจ๊ได้เจ้า ครับ แต่ว่าอัน ตี้บ้าน ตี้บ้านฟ้ามันฮ้อง แต่ว่าสถานีวิทยุดัง แม่พลอยก็ได้แต่ฟัง แต่โทรหาบ่ได้ เพราะเปิดโทรศัพท์บ่ได้ บ่กล้าโทรเนี่ยจ้ะ เออ บ่เป๋นหยังละ บ่เป๋น ตั๋วมันเนี่ยจะฟัง กั๋วมาขะแหลมเนาะ กั๋วมาขะแหลมเนาะ ถ้าจะไม่รัก สุดท้ายรายการ 3 ทุ่ม 53 เนาะ แม่พลอยจำได้ ครับ ก็มันขะแหลมนี่มันยุ่งหน่อยเนาะ เจ้า แต่ว่าอันสถานีวิทยุฟังชัดเจนดีเจ้า ครับ บ่เป๋นหยัง บ่เป๋นหยัง แต่ว่าอัน บ่กล้าใจ๊โทรศัพท์ก็ได้เจ้า เลย ครับ ไม่โทรหาท่านเจ้า ครับ ครับ คอยติดตามตลอดนะ ครับ ขอบคุณแม่พลอยเน่อ ครับ น้องเจเจ น้องเจเจ มีเนี่ย เจ้า เจ้า ไหว้สาเจ้า ท่าน ครับ ขอบคุณแม่พลอย แม่พลอย ชัยปราการ ฝาง ตึงชัยปราการ ตึงฝางมาละ ศรัทธาญาติโยมอยู่ตี้ไหน โทรมา 089214 0135 105 นี่จากตางใดหา เจริญปอน นมัสการเจ้า ยายพร ร้องงัวแดง สันก๋ำแปง เจียงใหม่ กดเจ้าแล้วนะ กด มันฉายช่อนเนี่ย ฉายช่อน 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 อย่านะช่อน ยายพรว่าหยังก่อ สายมันซ่อนกั๋น เออ สายมันซ่อนกั๋น สายมันซ่อนกั๋น มา มีกลอนหยัง มา วันนี้มีก่อ ความหลง อ้าว ว่าไป ว่าเลย บุคคลใดเห็นธรรมเพียงนิด กลับหลงคิดว่าตนรู้ ดูโอหัง โทษยกตนข่มท่านให้จริงจัง เหมือนหนังแห้งถูกน้ำรีดอองตัว เห็นผู้อื่นมันโง่ ตนฉลาด เมื่อวางมาดยิ่งผยองพองโหย เพราะโมโหบังไว้ไม่เห็นตน ชอบดูถูกคน ดูถูกผู้อื่นจนไม่ละอาย ยังมีตัวมีตนว่าสูงเก่ง จึงอวดเบ่งกิเลสอยู่ดูไม่เห็น บ่สงสารในสายตาผู้ดีเป็น เพราะอีโก้ขยายเด่นล้นออกมา รู้แล้วอวดเป็นธรรมจริงไม่แปรผัน มันยืนยันด้วยเหตุผลจนแจ้งใส ใจ้อวดแล้วก็รู้จริงใจ้ใจ ไม่ข้องใจเพราะยังหลงเมาตนเอง คนฉลาดคนอื่นโง่ไปทั้งหมด น่าสลดน่าสงสารจริงหนอหนา เพราะยังหลงเป็นทาสอวิชชา ตัวละเอกตัวหนาดูดีดี มันเป็นธรรมชาติธรรมดา อย่างหนึ่งมีใจในจิต เกิดซ้อนด้วยตัวคิดให้หลงใหล เป็นภาวะธรรมแท้ๆ ไม่มีอะไร เป็นกิเลสตัวละเอียดให้หลง คิดมันเป็นตัวหลง คิดดีตัวละเอียด จึงหลงไปเบียดเบียนดูถูกเขา บ้าว่ารู้กว่าสูงกว่าเพราะเก่งเรา ยิ่งคอยจับกิเลสเขาไปทั่วเมือง มันเป็นภาวะธรรมอย่างหนึ่ง ขณะปฏิบัติ รู้ใหม่ไม่เจอเจนจัด หลงคิดสั้น ผู้อื่นผิด มีข้าถูกเป็นอาจิณ ไม่ใช่ที่ถูกกิเลสกิน ไม่รู้ตัว จงพยายามมองข้ามไปในจิตตน แล้วค่อยๆ ค้นหามันให้ได้ แม้เห็นจริง รับสัจจะออกไวๆ แต่ไปนานๆ จะออกยาก เพราะหลงจน เอาแล้วเนาะ เอาแล้วเนาะ มันจะยาว ครับ เอาแล้วเนาะ เอา ขอบคุณยายพร เจ้า เจ้า อยู่ดีมีสุขเน่อ ยายพร วันพูกนี้ก็เอาเสนอ วันพูกก็มีเมนูหยัง จะยำยอดบ่าขามไหมอะ ยายพรน่ะ 0892140135 โทรเข้ามาได้เลย สายว่างแล้ว โธ่ 473 เจริญปอน เอาไว้ฟังลูกเณร ป้อบุญมี ครับ โอ้ ป้อบุญมี ติดแล้วเน่อ โอ้ ยายพร ภาคกลอนยาวเหมือนกั๋นเนาะ น่ากะ ปัดเต๊อะ เก่ง เอาคนเฒ่าไปเก่ง ยายพรนี่เก่ง เก่งนะ แล้วก็มือเน็ตนะ ปั๊บเอา ปั๊บเอาอะ โอ้ ฝนบ่ตกเนาะ ฝนบ่ตกแต๊ บ้านเฮาฝนตกบ่นัก โอ้ย เหนือนี่ฝาง เออ น่ะ ตางฝางตกนักนะ โอ้ ไปออกไปมันเกิดบ้านเกิด บ้านเฮาแห้งแล้งเลย แห้งแล้งเนาะ ครับ เป๋นก๋ำลังใจ๋ลูกเณรอยู่เด้อ ครับ กับเจเจโดย ยินดีป้อบุญมีเน่อ ครับ ครับ อยู่ดี กับพรรษา พรรษา ป้อบุญมี ป้อบุญมี เมืองก๋าง แม่อะหยังก็ตี้เปิ้นเป๋นญาติกับป้อบุญมี เออ ตี้เปิ้นเกยฝากปัจจัยมา 42 เจริญปอน เจ้า ไหว้สาเจ้าลูกเณร เอาจากตางใด จากเมืองฝางเจ้า แม่หยัง แม่จันทร์ศรีเจ้า แม่จันทร์ศรีเนาะ บ้านหยังก่อแม่จันทร์ศรี แจ้งหัวริน เออ แจ้งหัวริน แจ้งหัวริน อำเภอฝาง เออ นิทานม่วนดีเนาะ เนี่ย นิทานม่วนดี เจ้า เป๋นคติสอนใจ๋ดี ท้ายรายก๋าน เปิดเพลงดอกไม้จันทน์นำกำเน่อ ดอกไม้จันทน์เนาะ ขอเพลงดอกไม้จันทน์อี้ อันนี้ต้อง ท้ายรายก๋าน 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 อันนี้ต้อง เจ้า ต้องหื้อเจเจปู้น อันเนี้ย เพลงประจ๋ำรายก๋านของเจเจเหรอ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ ไหว้สาเจ้า อ้าว ยินดีเน่อ แม่จันทร์ศรี แจ้งหัวริน เจ้า ไหว้สาเจ้า เจ้า น้ำบ่อซาวานั่นแหละ ฝางอะ เออ ตางฝางก็มีอะ น้ำบ่อซาวานั่นอะ ศรัทธาญาติโยม เอ้า โทรเข้ามา โทรเข้ามา 09 มีก็หา โด 486 651 651 เจริญปอน แม่จันทร์สม เจ้า แม่จันทร์สมเจ้า แม่จันทร์สมมาละ ถ้ามานี่เสียงใค่หัวก่อน จันทร์ศรีแล้วก็จันทร์สมน่ะ จันทร์ศรีแล้วก็จันทร์สม เจ้า สมเอ่ย สม โอ้ เขาว่าสายว่าง สายว่างวะ โทรอีกได้ก็บ่ติดง่ายๆ บ่โทรสมมุติ เออ ก็มันว่างแล้วเนี่ย มันมีแล้วเนี่ย ตะกี้ ฝนตกเผาขี้โคก็บ่ไหม้นี่ เออ ฝนตกกะ ฝนตกกู้คืนน่ะ ตึก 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 โอ้ แบ่งไปพ่องเต๊อะ นักล้ำไป นักล้ำไปอีก เออ เจ้า เอ้ย อ่ะ เป๋นก๋ำลังใจ๋นะ เป๋นก๋ำลังใจ๋เน่อ แม่จันทร์สม ครับ เจ้า อยู่ดีมีสุขเน่อ แม่จันทร์สม เจ้า ขอบคุณเน่อ เจ้า นมัสก๋านเจ้า แม่จันทร์สม มณีจักร เนี่ย มณีจักร นี่ก็อยู่ปู๊นนะ แม่สาว แม่อาย เจริญปอน เจ้า ไหว้สาเจ้า จากเวียงป่าเป้าเจ้า แม่สีดา บ่ใจ้เจ้า แม่กันธนีเจ้า เออ แม่กันธนี บ้านม่อนจอมคอเจ้า เออ เสียงเปิ้นคล้ายๆ กั๋น แต่เจ้า เสียงเปิ้นคล้ายๆ แม่สีดา ฟังอยู่ทุกเต๊อะทุกวันเลยเจ้า ครับ บ่ได้โทรบ่ได้เจ้า บ่โทรเนาะ แม่กันธนี เจ้า บ่โทร ครั้งตี้สองต๋อนนี้เจ้า เออ นั่นน่ะเจ้า เจ้า ก่ำลังจะโทรครั้งตี้สองเดี๋ยวเนี่ยเจ้า ครับ ก๋ำลังใจ๋เจ้า ก๋ำลังใจ๋ เจ้า สาธุ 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 เจ้า สาธุ ฟังอยู่ เจ้า ฟังอยู่ ฟังอยู่ เอา ขอบคุณแม่กันธนีเน่อ เจ้า สาธุ แม่กันธนี เจ้า นี่ก็เวียงป่าเป้า มากั๋น ศรัทธาญาติโยม มีอยู่ก่อ ถ้าวันศุกร์ เมื่อวานนี่สายมันบ่ปอถี่ ถ้าเมื่อคืนนี่ เมื่อคืนวันก๋านนี่ก็ยอมฮับนะ ศรัทธาญาติโยมพ่องก็ว่าอาตมาฮักเบื้องย่ำแคม ฮักเบื้องย่ำแคมจะใด ฮักคนนั้นตี้ของเฮาบ่ฮับ จะไปว่า อาตมาก็บ่ฮู้ว่าเป๋นเบอร์ใผ เปิ้นมาอาตมาก็ฮับทุกสายแหละ แต่ว่ามันตานบ่ตาน เออ มันตานบ่ตาน ด้านน่ะกั๋นเนาะ เจริญปอน ไหว้สาเจ้า อ้าว จากตังใด จากแม่รัตนา ดอยสะเก็ดค่ะ แม่รัตนา ดอยสะเก็ด เด็ดสะกอย ว่าจะได้แม่ ฟังนิทานม่วนดี แม่รัตนา เมื่อคืนเบิดมาก่อเจ้า เออ เมื่อคืนบ่ได้มา เออ ต้องคืนวันอังคาร วันอังคาร แล้วก็ก๋างวันวันศุกร์ อ๋อ เจ้า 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 เดี๋ยวจะฟังเน่อ วันอังคารปู๊นเน่อ แล้วก็วันพุธก็คือตี้ 104 เจ้า เจ้า วันพุธตี้ 104 ก็คือเป๋นก๋านเล่านิทาน ช่วงเล่านิทาน อ๋อ เจ้า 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 ครับ เปิ้นหื้อไปอยู่รอบเดิกปู๊น อ๋อ เจ้า ลูก ม่วนดีเจ้า ครับ ลูกหล้าต้องไปอยู่รอบเดิกปู๊น ครับ เจ้า ขอบคุณแม่รัตนาเน่อ ดอยสะเก็ด เจ้า ดอยสะเก็ด โอ้ อะหยังฟ้าฮ้องก็ว่าพัดลมน่ะ เออ บ่ฟ้าฮ้องก็พัดลมเนี่ยนี่ ฮู้ได้ใด 839 เจริญปอน กราบไหว้สาเจ้า ท่านอาจารย์เณรลักษณ์ อ้าว แม่พาน ฟังอยู่เน่อเจ้า แม่พาน แม่พาน ม่วนดีเจ้า ท่านอาจารย์ เออ ป่าบงเวียงฝาง เจ้า ป่าบงเวียง เป๋นก๋ำลังใจ๋นะเจ้า อ้าว บ่ได้ยินเสียงแม่พานเมินแล้วเนี่ย ฟังอยู่เจ้า ฟังกู้ต๋นกู้องค์นะเจ้า เออ แต่บ่ได้โทรเนาะ เจ้า ก็บ่เป๋นหยังเน่อ แม่พาน เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ครับ สาธุเจ้า ขอบคุณเน่อ แม่พานเน่อ ป่าบงเวียงฝาง เจ้า สาธุเจ้า สาธุ ป่าบงเวียงฝาง เอ้า เฮาแหมสายนึ่ง แหมสายนึ่งสุดท้าย อีกสายนึ่งสุดท้าย ท้ายสุด มีก่อ บ่มีจะสวีวีวีแล้วนะ บ่มีจะสวีวีวีละ ว่าเล่นศรัทธาญาติโยมเน่อ มีแหมสักสาย มีแล้วบ่ มี อาตมาจะหยุดแล้วนะ อ้าว ถ้ามีก็มาโวยๆ เอา มีก่อ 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 โทรหาอาตมาได้เน่อ 0892140135 มีก็โทรเข้ามา โอ้ อันนี้ 384 ถ้ามีก็มา เจริญปอน มีก็ จ้า มีก็มี เจริญปอน เออ โยมไม่ปิดวิทยุอ่ะ โยมไม่ปิดวิทยุอ่ะ อาตมาก็ไม่เอาอ่ะ อันนี้ 997 เจริญปอน เจ้า แม่น แม่บุญ เจ้า แม่บุญ กก มาแล้ว มาสุดท้าย แม่บุญ กก กาดก้อม เจ้า ฟังอยู่เจ้า ฟังอยู่ ฟังใต้ เจ้าละ ฝนตกก่อ มืดบ่ได้ บ่ตก ตกตะวา อ๋อ เจ้า ตกตะวากะ เจ้า วันนี้บ่ตก มืดบ่ได้ เออ มืดบ่ได้ เจ้า วันพูกนี่ตอบปัญหากั๋นแถมเนาะ แม่บุญ พูกก็ปะกั๋น พูกก็ปะกั๋นเนาะ ปะกั๋น 104 เน่อ เจ้า ขอบคุณ ไหว้สาเจ้า แม่บุญ แม่บุญ กก กก กาดก้อม ครับ แม่บุญ มีก่อ มี ขอแหมสักสาย บุญมาหย่อนๆ ตะกี้ เออ บุญมาหย่อนๆ หย่อนๆ ตะกี้มีหน่อยอ่ะ 2615949 เจริญปอน เจ้า ออกรายก๋านเจ้า อ๋อ แม่สายบัว สายบัว ออกรายก๋านเจ้า เออ ก็ออกนะกะเนาะ วันศุกร์เนาะ อ๋อ ออกวันศุกร์อี้ เออ วันศุกร์ วันศุกร์เมื่อแลง แล้วก็วันอังคารเมื่อคืน เปิ้นหื้อ 2 วัน ก็เดี๋ยวก็จบละ 5 โมง ฮะ ก็เดี๋ยวก็จบแล้ว 5 โมงเนี่ย ออกตั้งแต่กี่โมงมา 3 โมง 3 โมง ฮะ อ๋อ บ่ฮู้นี่ เออ นี่ก็ได้มาเปิดผ่อบ่าเดี่ยวนี่ อ่อน เออ อ่อนนะกะ บ่เป๋นหยังเน่อ ค่ะ ฮะ บ่เป๋นหยัง ก็ยินดีตี้โทรมาหากั๋น ครับ ครับ ขอบคุณแม่สายบัวเน่อ อันก็เจเจไปไหนเนี่ย มีเนี่ย ขอบคุณเน่อ เอาละเน่อ ศรัทธาญาติโยม อาตมาก็คงจะได้พักไว้เพียงเต้าอี้เน่อ ใผ ไปฮู้ เออ ใผ แม่คนเธอเหรอ เออ ก็ยังว่าบอกว่าแม่โทรมา เออ แล้วก็บอกเนาะ อ้าว ศรัทธาญาติโยม อาตมาลาไปก่อนเน่อ เอาไว้วันอังคารก้อยปะกั๋นใหม่ วันนี้โจคดีจงเป๋นของศรัทธาญาติโยมทุกท่านเน่อ อายุ วัณโณ สุขัง พลัง